네, 오늘 수도권에도 눈이나 비가 예보돼 있어서 외출할 때 우산 챙기시는 게 좋겠습니다. 전국에 강한 바람도 예보돼 있는데요. 기상캐스터 연결하겠습니다. 자, 정희재 캐스터, 이미 눈, 비가 시작된 곳들은 어딜까요? 네, 레이더 화면을 보면 지금은 주로 충청과 남부지방에 눈이나 비가 내리고 있습니다. 오늘 오전 중에는 점차 수도권과 강원도로도 눈비가 확대되겠고 밤이면 대부분 그치겠지만 동해안은 내일까지 이어지는 곳이 있겠습니다. 이 시각 경북 구미의 모습입니다. 현재 이 지역에는 대설주의보가 내려져 있고 보시는 것처럼 눈발이 이어지고 있습니다. 현재 일부 충청과 전북, 무주, 영남 지방에는 대설특보가 발효 중입니다. 강원 산지에 최대 40cm 이상, 경북 북부 동해안과 산지에도 10에서 30cm의 많은 눈이 내리겠고 경기 남부와 충청에 3에서 최대 10cm 이상, 서울에도 1에서 5cm의 눈이 오겠습니다. 전국적으로 바람도 거세게 불겠습니다. 특히 남해안과 영남 동해안, 제주도에는 강풍특보가 내려진 가운데 순간풍속 초속 20m 이상의 돌풍이 몰아치는 곳이 있겠습니다. 현재 기온은 서울이 1.7도, 대전이 2도, 부산은 3.3도를 가리키고 있습니다. 오늘 낮 기온은 서울과 춘천이 4도, 전주, 광주 7도, 대구는 5도로 대부분 어제보다 낮겠습니다. 바다의 물결은 최고 6m까지 매우 높게 일겠습니다. 오늘 오전에 전남 해안과 제주도 해안에는 기상해일로 인한 높은 파도가 예상돼 해상 안전에도 유의하셔야겠습니다. 기상센터에서 전해드렸습니다.